이런 거 그 절단모 30cm짜리 살려고 하거든요. 절단 뭐 아, 이런 통으로 된 거. 통으로 된 거? 네. 30. 그때 눈이 녹아가지고 물이 된 거지? 피칭 첫날에 아마 고양이가 들어와서 오줌을 싸고 갔나봐요. 그래서 둘째 날부터 텐트 안에서 약간 고양이 오줌 냄새가 나더라고요. 그래서 다이소에서 반려동물 탈취제 가져와 봤습니다. 효과가 있을지 없을지 모르겠어요. 한번 쓰고 효과 말씀드릴게요. 야, 이 냄새 좋다. 오, 나무 크다 이거.
얼었어. 와, 개 맛있겠다. 하나 먹어봐. 여기서 밥 먹고 올게. 밥 먹고 피나 먹자. 아이고 오래 걸렸다. 파슬이랑 언니 잘 어울려. 사실 소리 잘해. 목살로 해서 그런가? 진짜 맛있어. 완전 맛있어. 하나 맛있어. 이거 먹어봐. 대박. 너무 그렇지. 잘 어울려. 그렇게 세게? 너 안 추워 반팔 입고? 응. 왜 이렇게 안 추워요 오늘? 너무 싸요. 설빙 막걸리. 위스키 잔에 잔이 없어. 소리 봐. 그냥 장수 막걸리 맛이네요. 아니 이도저도 아닌 맛? 밍밍한데? 이걸 먹으면 이렇게 맛이네 이거? 나 이거 맛 좀 보고. 맛? 응. 이거? 응. 자연스럽게 먹네. 왜 이러지? 우와. 와 신기해. 내가 엄청 세게 해야 되네. 너무 힘든 거 아니야? 대박. 진짜 세게 해야 돼? 응. 얄짤 없다고. 잘하는데? 알아버렸다고. 아, 사람들 이거 왜 이렇게 못하는 거야? 나만큼 하면 되는 거잖아. 전기 문제 아니라 저 전등 문제라니까. 그렇잖아 지금은. 참나무 냄새나. 야, 손은 대지 말라고. 아니야, 그 반대로 쪼개도 돼. 정말 반대로. 죽일까? 말 안 듣는 게 매력이니까. 마. 너. 강아지야, 강아지. 나 아이폰이 어두워. 근데 어두운 게 잘 안 나. 역시 돈이다. 아, 그래.
아